诶，我去 come here，come 啦。哎呀，未記話死，嗨啊！各位聽眾，歡迎到轉來收聽邊啲學嘅節目。今日呢個episode 咧嚇，就真係特別呢。我請到特別嘉賓，我姑一擺請到只特別嘅嘉賓起來哦。即早咧，我嘅特別嘉賓請到就是把你個出新歌，把你個出新像個青嘅歌榴蓮糖，特別叮當唔是叫榴蓮糖嘅喎，叮當都叫咩？而家叫巴黎時間變減點，嘛，你時間俾急啲，你等於伊名上等嘅就俾話，你做咩上響時候對榴蓮糖，定住你同我講結結有時都都是。因為紅險少兩隻榴蓮，了我係爸叫我甲我媽榴蓮行嘅，啷只嘅只榴蓮嘅數。嚇，是榴蓮就是隻啊，哦，嚇，安尼好，了個等陣我個介紹我把你特別嘉賓個有啲嘅特別嘉賓是怎啊？我看阿三laksa 個啲個。阿三laksa，嗨，阿三laksa，歡迎。誒，你捌看過這個榴蓮糖，你捌拄過喲？阿免你捌看過特別咧福建啊？我 suka 伊名，tapi 我毋捌拄過伊個人。我suka 嚟巴黎水甘冰，伊名遮長嘅，我特倒聽到人講路嘅時啊，我哋講我捌拄着啊，捌拄着啦。然後你會記。安怎好？我忘記笑掉呢啊！即 OK，咱講者啦，人是歌星，人是出名人，特別講嘢名就誒，袂緊條榴蓮糖嘅後本把刀出嚟是榴蓮糖，因為叫Chelsea，Chelsea，只要你，我問你嗬，你到底叮當嘅時候，做咩事話？我冇叫掉你起來，係幾時攞時？你冇起來咁樣錄音嘅嗬？哦 ，because 我知啊，我想到啊 ，because 唔是我 arrange 嘅，唔是我講啊，最，迄個 promoter 到底迄個唔知 Astro 唔是 Astro，我唔記咩啊，得係伊人 Astro，嚇，伊人安排講 OK，叫最啊，我冇講到底係。I demand 講哦，就來啦，because 你第我嘛，你I mean 你甲即個別人學見是，誒特別聽到我冇明白，你個曉是？對咯，是咯，冇明白個咯，所以最出來講，我真係奇怪，因為嚟正別人學見嘅是幾若天啊 ，OK，so 最阿龍你請未？等我看阿龍個調啊，幾好看請未？阿龍你個調。伊無我困去啊 ，OK， 伊只暗暝時所以困去啊，韓國個快樂是點整？大龍我 transcribe 我係福建歌，接位這裡，真係感謝伊，真係感謝伊。講到福建歌，咱就會就聽一下啊，嗬。嗱，這裡是，這條嗬。哎呀，甲人講去學堂，身軀着愛用，早起抿了喙齒，桌頂的胃努力半赤色的淚，馬來對面福建面，着愛去買早起。喂，其實我都超過啊嚇！你即叫內邊咧，我其實都跑完 preview 就知道嘅事。有這條歌有，我先寫時，我真緊張，pandemic 嘅時嚇，我緊張很笑人聽，真嗰啲對啊。因為我寫嗰時，我笑人聽嘅時，我無你個寫好呢，我無扣好時。哦 ，OK， 是渣嘅作品 ，OK， 個未講啊，扣好時個 ，OK， 了解。嚇，無扣好時個，無練好時個，你亂做來咯，緊張，成家己真搞啊！冇成日看嘛，嗱，所以啷特別嚇，有安迪水咯。誒，我卡腳我入嚟。我一卡腳安尼，安尼紅病嘅啊！到底拖會 OK？
特別唔是水水啦，唔是水水。誒，我諗應該這裡俾你學嘅呢，咪啊，加得到請卡嘅。誒，我冇做過知道。特別話20年時 ，OK，我會教你講啫。maybe 你會使，但是你有機會嚟講，你會使嚟。睇我小 Q 係卡嘅。喂，我都你卡嘅冰呢？我攞冰到呢度啊！我準備掉。你一對面寫咩物件？人卡嘅都冇寫物件。冇打波冇咁水嘅，一打波唔算一啲 plastic。係你打波咩？一對面寫咩？我都未有睇，我未記。冇寫嘅，呢？哦，冇寫，想下有字嘅呢。冇，定到即係咪是一點冇布布嘅呢？因為淡冇暗花。要搭部暗花咯嘛 ，OK， 明白。哦，哇，你是 vintage 嘅，是，你看一個一本色印咯，對，本色印嗰啲茶嘅。所以，我頂擺去我媽嘅厝無穿卡夾未幫助，這不是會抌是吧？抌。所以這就是伊個福建歌咯，叫做馬來對面福建麵。然後唔捌咗佢啊。我實在是白咯嚇，馬來對面就想找垃圾餅嗬，得住馬來，得件馬來 bloody good。bloody good。哦，原來頂次樣講 bloody 我個驚唔對，講唔對。bloody good 馬來對面 ，OK， 我知，我知你講他一單，伊講呢誒店嘅，對，哦，夠啲啊明。哦，夠啲個，當今你9點去過。有可能個當今，哦，伊冇會未了，真快早未了嘅嗬。啊，真一快，真快未了。伊6點半呢，可能伊是學迄個真骨力嘅人個通。這這個早起搞車人特別去變。嚇，迄個阿嬤自家講，迄個早起嘅糖骨力個通食。早起嘅糖個通食就學嘅，馬來對面學嘅麵。嚇，早起嘅糖。早起請起來鳥個食到，早起嘅糖。對。伊特別叫早起糖，咁你名嗰是糖嘅，早起糖福建麵。福建麵早起糖。哎呀，我計這物件要梅魯，所以嚇，等陣我同你講正話。我都食這物件梅魯啊，你好啊。係咩物件？你冇食這物件要梅話。每日咱拍角的嘛，所以我是咪你看，你在明年2025年嘅時，變你福建，變你福建做咗20年明年，你想會通我20年啊？我成個我冇咩嘢冇咩嘢20年，所以感謝你，阿 John。哎呦，咪姑。感謝，我是有拍水20年嘅時要做老咗。阿岑勒沙聽掉啊，阿岑勒沙，我是，冇阿岑勒沙個地阿岑勒沙到啲 Canada 所以未困嘅，冇嚟早困。你電後面我使看。嚇，伊是 crochet， 但我幫大咯。我做這條。哎呀，哦。喲，水咯，最紅色嘅啦。我做條用就這時間嚟做咧。usually 5-10點鐘啦。哦，而且未擺本啊，快本嚟。你係搞。Hello， 我看條 email。你做喺部部哦。一個搖杯。你只聽到我講完了，伊都會來啊！就打下兩下，伊 jealous。哦。伊面下面一出邊咯。Bella， sweetie pie。咦，細呀！哎呦，你幾歲咧？4歲。哎呦，4歲，超味嘅咪是？伊特擺咩成日看你？我特到時呢，伊看到我講完了，伊就別打下兩下，伊特到本時安尼看你。哎呦，伊唔敢玩，幾寶啊！一隻幾寶啊！係幾寶，我以為打下你就講，伊就來，指面。對，特登 recording 嘅時候，但是我冇來嘅了，because 我一聽到我講啦，伊別打下了。
伊達到愛伊是center of attention 那伊就來啊，尾就一份嚼啊。哎呦，出味！伊是蝦米 mix 的？Portuguese water dog 哦，伊是 full Portuguese water dog 啊？即叫做葡萄嘅水餃，葡萄嘅水餃。伊嘅卡我成日行你可能咯。伊是 wet 嘅。你時日係播嚟做呢冇錄埋。對，我硬就被 Q 掉伊 ，because 若是冇 Q 掉伊呢，伊就個再來啊。起來啦，可以嚟啦，哎呦！伊有影是就講啊，伊是學我硬成派啊。我若是有人可以教我點可以嚟，我同你講嚇，你看我誒。歹勢走去啊，家己啊。像個 LAN 你看你看。有影誒，真一解嘅伊。我把你帶去行呢，我行 leash 來呢度。哎呦，我會記無數家去行誒伊。我會記頂次時你來時，我人哋講掉你唔知咩事，你就而家三巴郎做喺情嘅 raincoat 嚟嘅去幫 size。我 today 講你 raincoat 嚇，對，伊 today 今日把你教伊先你 raincoat 攏愛看。真啊 raincoat 啊，是三巴郎，邊個三巴郎？冇，按照 share 嚇，按照 share photo 嚇。唔知喎，share photo 啫。好多下等陣，等我唔知 share 咗你嘅 photo。你好看伊。OK，等我 preview 好你 present。等陣，係啊，我 add 一下。OK，嗱，過嚟。OK，等等陣，我 add，等陣，我 add。我是 dinosaur 誒，伊是 dinosaur 誒。cute，哎呦 cute。伊是 yellow lab，伊是唔是 yellow lab？冇，伊是巴厘狗。巴厘狗，伊巴厘狗邊？巴厘狗我同你講啊，巴厘狗就係超邊嘅啦啥？巴厘狗超邊誒咯？是咩？巴厘狗嘅面就超超嘅喎，伊攞hình狗啊，都在邊，一隻應笑啊，都在可以。哦呀，伊隻 high class 啦，伊唔是 high class， 伊只社會，伊無個哦，歹勢，你個愛家己哦。嚇，你個驚嚇，你話諗你伊個嚟 ，OK 啦，諗都正啦。哦，應笑女人很正啊。按咗幾張啊？你？不要緊，我幾張。哦，你 end 你 photo。我哋 stop 啫嚇 ，stop 啫。OK，嚇。แล้ว等陣，咱問講上隻狗物件，要講你 album。我講話只隻物件要梅女。我哋細得呀。我只隻物件要梅女嘛，我成日講你 because OK，咱講乜都拍 reverse 到底拍 reverse 叫就到底講到底頂到是做乜事，咱係其實我是無，你無來啦，講到一句嘛。所以咧 episode 入面有伊名，我唔未記名樣一看真是邊個嘅咧，唔是講邊個本啊，真是講邊個福建話就是莊丹咯。阿 boy， 伊是大病嘅，是啊。對，吉打伊是吉打。送去不丹呢？哦。三位有病啦嚇，吉打嚇。伊就有個汪叫咩啊？boy 呀，不，阿 boy， 特別汪叫阿 boy 咩？我未記汪叫咩啊？聽到啊？汪叫咩啊？我未記伊個畫面，等我都啲吹看 ，because 哈你官來即係女 director 冇來，對，張軒嚇，張軒，แล้ว你 male lead 特別伊是馬拉加嚇，特別伊小誒，伊小你知哦，伊講伊真小誒，伊唔知咩 boy， 汪叫咩 boy 呀，咩個頭誒 ，boy 呀係咩做？伊福建話是啥來？伊正解。你伊個成日未歹勢，伊個講做在小個了就伊個成日真好笑誒。嚇，所以佢了個有你做好誒就冇內面做好伊會知啊。Evan 啊，伊名咩內面？伊名 repeated 嘅名咩遐？叮叮。哦，妍妍嚇。係妍妍。
repeating 當演員，嚇，人人當來。第一大第一大牌啊！sorry，我未記。伊唔使個名，伊本就老咗，伊本係成日笑嘅。真好笑。啊！伊人隔了大明星乜啊亂教啊，冇亂教啊！係冇你個有一個做女子嘅，會嘅做女子嘅，要來本。嚇 ，Evan 咯 ，Evan 啊 ，Evan 要來。伊學嘅話敦尊嘅嚇，少。不要緊，當今幾年後，唔知道幾年後。啊，冇，我是葡萄乾嘅，冇亂教啊嗰陣嚇。不因為冇叫我都是應該嘅。代表見當見你來嚇，佢出事了誒。你啊，特別係出戲成個無通看吧？係咯，就是咯，我咪是愛看。拍生嗬。誒嚇，譬如我有 DVD，哦，你有 DVD 仲要啊？學一隻咧。哦，特別咧，我冇 DVD player，陣電話是你冇 DVD player。即個三六三。波劍店是你物件每會使講嘅咋 ？OK，讓到啲合併clubhouse。John 啊，嚇，你做你 anniversary 時，你叫叫伊來唱歌啊，叫你我會講是講我是無女孩啦，你看就水，你看即係海基先，你不看過哦？不要緊，有你叫榴蓮糖嚟唱歌了，你叫伊買伊 CD 啦。買12啦，你12交走去。買12啦，可以來啦。嗱特別可以去食卡古嘅，我若是無可以食卡古，你知唔知我真 jealous 㗎咯 ？The grass is always green。啊，你對面嘅草啊，較青特擺。咱家己嘅草無青，好看。誒，來正，來。唔捌來叫伊，唔捌走來。只傾佢就實走嗬。你若是有閒可能搞啊，你就在試啊。Camera shy。你有閒可能搞。一定實。誒，來啦。看都冇看啊！一刀嘅。嚇。冇好近頭嘅，我叫伊，嗌得是西魚啊，夾煎夾啊，神翼啊，嚇，可能咪件嚇。冇近頭冇咪叫。榴蓮糖，咱係 post 就是水，咱係thumbnail成，未記成。哦。係記咗嚇。等陣我記唔條餅，安尼。等。得，我等陣我係使做佢哋 screenshot，然後我傾咩嘅 ，OK。做幾拿雕可以。OK，來個再hand過。出聲我有 active。嚇。OK，所以協啊。所以我當今日你朋友啊，講寫你。畫袋啊，依個尺。Tiffany。嚇，依名咩？鬼鳥鳥。鬼鳥。鬼鳥鳥。我講我鬼鳥鳥。阿娘嘛，阿娘鬼鳥啊嘛，你咪布蘭嘅嘛，所以我叫鬼鳥鳥咯。所以鬼鳥鳥。伊本來佢當佢錄來嘅時候，錄來講你告訴我，本每錄就是錄即把錄幾時出錄嘅 album。你唱半November 14號，就1月14號，所以1月14號把呢個試出來咯。哇，我特別買一個，所以我想看 ，maybe 我寄去為資源，特別個我 still 有 because limited，我再講這是 limited edition 嘅。個啊 ，OK， 所以讓愛買嘅人呢，讓去到位買，這邊係網友嘅。對。落來淡薄，Get my album。OK， viewful 嚇，你對看到了。OK，你看以前一本冊呢就，แล้ว你一本你行到啲到去 library 呀？嚇，我冇啊，這是我係 bookshelf 嚟。你家己 bookshelf，我就行到 library 就人就俾佢 all free 嘅一本。我而家肯做嗬，你講我而家掂嘅你。你看兩邊咧，所以我就suka你係咧，一個有係咧 USB 嘅stick 就要 music 咁面個。係咯，即係嚇，依 USB stick 裏邊咧個有
digital wallpaper, digital stickers，一個有 karaoke videos 啊。哦，我愛。你叫我講我幾那條歌我要唱。我肯定甲你講搭一條歌，特別我唔知有喎，你卡拉 OK 4條歌呢？哦，4條歌，別緊。不要緊，我 special 好咯，做最好。OK，然後那個嗱，這福建，這福建就是阿龍甲你 transcribe 好咯嚇，到下手你 transcribe。搞 transcribe 誒嚇，對。細漢嘅時講甲人講，去學堂，嚇我有讀誒。OK， 你知你學幾是唔是？當晚你學幾落？你學幾落？我學幾落嚟咯，對咯嚇。哦，你係檳城嗎？即係你講檳城啦，檳城嘅 shape 會形成個學幾你看啦。我除咗original好咯，我哋original走落去啊。當晚你落唔是你當晚落啊？你對，佢哋畫 sketch 嚟，畫。你有浪漫看呀，榴蓮糖啊，即係伊個 illustration 㗎啦，你畫不畫？我係畫是 cover。你畫。我冇呢好了畫。你畫係 cover 啦，等我綁進來。你這是你畫 illustration 啦，然後南邊呢咪你自己 sketch 嘅了，你 doodle 嘅了，你 sketches 嘅了。我自己 sketch 係。哇，厲害哦！你嗰啲細漢嘅事，即係多。對啦，係 fairy。檳城 fairy 對，我看到伊攞餅嘅舊影啊。下面我睇冇咩睇。潮汕會用劍花。劍花確定嗰一對劍花，咱係綁嚟聽下你嘅特別啊。你下面 if heavens all we want it to be, send your prayers to me, care of 1983. Cute. 我唔會 OK， 所以我講個人聽咧，當然就我只感覺到真好奇啦，會聽到即個即榴蓮糖嘅。這是 original 啊 ？Yeah， 這是 the original。哇！等冇一，等陣，我綁大隻 original OK。我點樣看啊？嚇，對面係到領頭整。因為 OK，one thing 我真係because 我在你嘅減啦，白你嘅減數。咱唔是講參加這隻食，是講唔是通過這樣 podcast 啊，然後咱小白啊。因為我比如在你淡薄，咱講較歹聽淡薄，有淡薄小弟，但係意思是講，小弟嘅人是不了嘅。對，咱有小弟嘅人，咱會知，所以嚇。你歌可能啊，有咧 humor 啊，我就覺得聽到我真係就笑，你就榴蓮糖。我咪講嘅得一條咧，等陣我聽到這條歌啦，我覺得講到了位是聽到是好笑嘅。你知我 favorite line 是到這條？我唔知我條歌啫。真多 because OK 我是個就是講等我看我除掉一隻一句我也不會得我看我有物件講我一條歌OK OK Cause behind the mask 嘅是我看我差唔多冇這拉色這又冇啊Before that, if 來講是你 guess 嘅，佢哋 actually 有 explicit 淡薄嘅，特別我哋會換 lyrics because 是 government funded 嘅嘛。用政府類比賽。所以你等等聽下一句嘅 original 是你講嗰陣時你是自己 funded 嘅是為啥咪講？是 after 一句啊，是 before 嘅。I think before 哈 ，before bridge 啊 ，before， 嚇 ，Let's go before， before 啩 ，before 嘅，before 㗎啦 ，before 正 before that 啊，正，正。She's really just full of gas.
So behind that mask and all that sass, you know she's really just full of gas. Lu kong lu pude sao vậy?冇sense诶，會使講。Behind that，會使唱先，會使嚇。係咪 LB 咧？使講對。你誒，冇講正解嘅嘛。嚇，冇使變咧學緊嘅。Behind that mask and that tight little ass, you know she's really just full gas. Okay, makes even more sense. Tight little ass 個 gas 嗰個OK. Yeah, really just full gas. So 你唱 live 嘅時會使唱，你個叫 promote。我 live 嗰時我 always 做唱 original。唱 original。OK。嚟講看，你講到係咪嚟歌數啫？即叫做 Mean Girls。呀，你這物件查某嘅明嘅啦，查某啊，正解呢個查某。Because 我再來，伊係咧 the relationship 係咧，按照講啊，伊係即 female to female 誒，係啊 individually women 係 OK 喎，家己一人若是你家己一個朋友啊。是 OK， 我這是 story of my life， 我想個當陣是安尼款嘅故事，我家己就好啊，特別若是伊去參別人爾，伊甲別人白白合到一下爾，等到有一腳就踏出嚟，他一腳就是我咯。你是大擺就踏出嚟一間，因為我唱個歹聽，我個老兄，我。講話我冇對皮，就當大部小弟係一種啦。嚇，就是大部小弟。Because 你冇插嘅嘛，你唔是想講，我水雜波，我特別人講 always and never，你冇插，你話笑就笑，係咪？嚇，了，細漢時有時，you know，啲人較大漢較咩了啊，了，較早識，愛較書本淡薄啊，較早識啊，了我個冇咪識過啊。你嗰個18，你講13點嘅呢？真呀38。對。我當機個38個，我。你有 confident 啊？定你家己有信心，你冇成個講，叮當嘅時個少年嘅時個講，哎呀，咪啦我18堂啊！你看，咪人看人笑話啦，人講話，當機。插佢嘅絲，你想 OK？你知唔知？你講你潮嚇，我係潮是我係招牌啦，我係潮先是我係招牌咧。Embrace it。頂到嘅時，你知唔知？我細漢時是我真第一感覺到啲垃圾嘅物件，是唔是成個老本？來，咁樣見。對，來 high five。我頂到學人潮話啦，講話啦，我當機咪啦，我 attitude， 我 sass，OK，you know behind the tight little ass， 我 sass 個了是我 today 今日嘅 asset 啦，今日我感覺就是我咪咕咗嘅飄頭，就是頂到我感覺就係垃圾，我買起嘅物件，今日就是我嘅飄頭嚟。所以若是講人潮路啊，講路係咪物件，你聲歹聽啦，你有咩款啊，係咪？盲黑格起 ，OK？ 會記了，把這是你飄嚟。明白了解。叫 embrace your weirdness，對 weirdness 是你記咪？係嘛？人講一條塔，伊人塔路是 because 伊人唔甘願，伊人 jealous。冇，我，伊感覺會 weird 呀？我感覺到我有當時啦，若是我是伊人，我都唔係講。你了解啊？就是睇得出。有淡薄了解，but 有時過分啦，因為咧查某咧，若是。然後你可能搞別別一人 OK， 特別一定嘅事就係。真係，若是伊去搞別人別別啊，It's all about the queen 咯，成個係關，真係有對 queen 嘅。Queen 特別吹一個頭。所以假如若是啲 queen bee 未熟咯呢嚇，假如人做朋友安怎啊？安尼啊？安怎？未曉？試下，我未曉。
頂擺咧，咪搞做朋友啊，搞到嚟銀行裏邊整，銀行做哦啦，掉路，掉咯，嚇，意思講冇搞到做冇搞得朋友做啊，了，買個路好了， and then and then 上個大漢咧冇上，大漢個死過，做咩事大漢那個死啊？讓大漢嗰個個死炒，咯嚇，咁唔是講買個路好炒到呢？我炒後尾講到路派話，瓜出來，炒個瓜本寫出來一條嚇，炒到瓜都死。你幾時寫掉？你幾時寫掉這條瓜？ I think 我寫條歌 in 2019 before pandemic 哦 fairly new 啦 ，OK。嗯特別即是 of course 即是 over time 有佢你 experience，你再講一落細漢個大漢參朋友去 pandemic that's not pandemic，係咪叫咩啊 before pandemic ？OK， you got right before pandemic。before pandemic แล้วตัวเขาที่จำสิว่าบาลูสังกัดchildhood trauma คุย experience กุดดาวนั่นน่ะ哦，特別你細漢時就好冇有安尼款嘅 experience 啦。有 throughout 我嘅 life 隔了都是安尼款嘅，like 到當今，因為 also 我未記講，因為咧我有即個款人無熟教我咧，我真係 sad，and then 我嗰個愛做你熟教我。people pleaser 個，所以我佢直接幫人 feel 到你講，你 feel 到你，你就 annoying 啊，你個直接來那款。我就是 people pleaser，但係我講下啲話，那時我是伊人，我都咪搞做朋友。OK， 搞啦，喂，搞啦，搞到當今老了，搞嚟以後，我搞做朋友。好啦，我可以攞到全這個 song 啊。條本，我話即係 comment 你到啲 clubhouse 嚟 comment 講，伊講luckily 伊講伊嘅 friends，等陣到底啫，波劍冇波劍啲講，伊講 I'm glad，冇我未看到嘅，伊講 I'm glad my girlfriends are not like that. It's possible we are not the very girly types. Yeah. Now my tribe my tribe. Yeah. The women that I call close, that I call my friends lah. Ilang kalau kau pepesiao. Actually. I suppose you just have to find your tribe lah. 對，你都要吹到啱嘅啦。kalau 都是小嘅啦。未怪啦，變你學嘅你假如成個you know 好啊，你看 because 我假如只變你學嘅你陣時，我嘅面皮是只舊啦，我個無插，我能立佢老早就會。對啦，對咯。是別使，我未較快啊！我只節目叫佢梅了，不條歌俾梅了個。哎呦嚇 ，OK。特別攞到俾一隻 album 攞嚟聽到，了個有 of course，我俾梅了就是到啲邊咧學嘅人都俾梅咯。如我在 answer 啊，你 I think，but 如做咩事頭一個，即是你頭一個 album 冇 full album。我這裡是頭一個 full length album，我係 first album，我 last time。10 years ago 10年前我講是我 debut album 啦 debut solo album actually 我冇應該叫 debut solo album because 這個 album 咧就冇有6條歌6條歌該使叫做隻 album full album 該使叫做隻 album 冇意思叫做 technically 我有叫 EP extended play 後尾是叫 EP 呢我有準6條歌特別我一條歌咧是老人嘅，這裡一上小歌嚟，這裡just different language 呢。冇上 language，OK。怎麼看你？所以這個是我 real full length album，no repeat。OK。แล้ว合併即所以邊裏面有12條歌，好通看幾條？12條，對，12條歌裏面。1條 plus one。對 bonus 對，然後你講這是你11年裏面collect 來 product。我讀到你 interview，我做功課，OK。搞笑咯！你講11條，個加1條上，有俾有送啊，俾就1條送咗1條。我係歌嘅歌嚟。
第12條哦，所以我的歌bonus 寫你講，我是講一條啊，actually。 Thank you。但咱 lyrics 是我個位咱 producer 寫。咱來幫我，但我 make sure 我對，等陣我唔對，你嚟講你笑我就見你我的歌寫的歌真水的咯。一條 Epilogue。好聽我我的歌寫的歌搞到 sad song 先。哦。真可以歌聽咯。特別好，個等人話個華語出來。嚇，對啦。你特別字是你甲你嘅 producer 寫。我係 producer 寫嚇。這條歌是 Mandarin song 嚟。哦，伊寫是寫 Mandarin 啊？呢個。我 brother compose 啦。咧，伊嘅 friend 佢幫有寫淡薄伊 lyrics 啦，所以it never took flight。我話普吉 took flight，係咪物件？哎呀，我呢伊係放假啦咯。Namun bukan terus ada masa menentukan. 這歌那是激死你聽好爽嘅。係咪是聽隻爽？激死咪是？激死咪是聽真爽。激死咪是聽激死咪歌，就激死咪爽嘅。我知咪數，because 這個是寫歌最水嘅，it's the beauty of songwriting。哦 ，capture is the beauty of songwriting 哈，because 你聽到一個歌 that perfectly describes how you feel at the very moment， 想講I'm not alone 啊，OK，原來唔是我一人安尼講，原來榴蓮糖一個本身你咁講，哈，原來榴蓮糖一個啊，你嗰個大隻糖我都知喎。我原本想食榴蓮。係冇，伊是 music 糖啦。哦 ，music 嘅糖。伊 OK 呢啲人嚇，伊 music 糖啊，伊，你講話咧，那是我 emo 咧嚇，那是 music sense 係伊酷卡。哦，個 feel。所以伊寫出來安尼水嘅 melody。哦，然後我個另外一邊講 curious 特別會講，你嘅厝。就我聽，我不拄過你爸你媽到底萬山嘅，咱記唔記得是我拄對萬山，到底另外萬山是拄到。特別你嘅爸是唔是 musical 本？最主要 online musical 嘅即 talent 到底你處嘅 ，because 你個個寫歌。哦，你爸你媽本 ，because 你媽本是我係爸，佢有活到。嚇，我媽都是唱歌，當見我係爸甲我係媽啊，伊人有 weekly jam session 嘅。哦，哇！today 今日baru到 Christmas party yang pengen Christmas party jam session 嘅。哦，哇！jam 㗎12點幾包對出嘅。爽！你爸係咪拍吉他？你係咪 music expression？ 伊明年是拍 keyboard 咯 ，keyboard 吉他，但伊 drums 都你有拍。哦 ，OK。誒，等陣住 Charlie is my favorite buddy。誒，你歌啊 ，Charlie？ 我個名 Charlie， hi。Sean Lee 你把 Sean Lee 啊？Sean Lee Facebook Sean Lee 講埋歌，Hi Sean。Charlie，OK， 所以朋友嘅 buddy 佢。所以 Charlie 是你歌啦。我係歌嚇。So of course，你對一個隻 musical 嘅定大漢啊。對啦，細漢嗰時多車位是電調concert嘅。教人唱歌。多車花車，教人唱歌啦，放歌啦，因為我細嗰時媽咪爹哋帶人出往去 road trip 嘅，一搭嚟禮拜咧，我人就過北海咯，過北海隨外媽咯，我爸嘅 family 嚇，所以係嚟 road trip，有試過坐 ferry。冇有一點鐘嘅，所以一點鐘嘅到車裏邊是聽歌咯。聽歌。所以你歌咧，你歌是做你歌多幾歲？我係過到3歲，
我嘅歌咧實在是伊是 the only one with any real music talent 啊。有影嘅，伊真正流行嘅伊。係咪笑講啊？講下。到今日我未有拍吉他，我真係未試過。因為咧，我就係咪講真正久前啦，我咪是話真興做咩咯？我興做咩真久了嘅。哦，OK。然後伊做咩有一條歌，我one of 伊第一硬拍嘅歌啦，我咪是啲學咯，學個真久。佢直接伊袂動啊！伊出來，伊袂拍吉他啊！伊出來放喺房間，希望快死人個啦。都做咩？你明嗎？啊！呢條歌都拍只久啦，點解線呢？啊！你直情我咪就 set 咯，我哋我仔嗰日做咩啊嘛，都伊 within less than a day 啦，伊有拍你過咧，我講200秒，係而家可以。So this is he is the one with the real gifted like God given talent and iconic with the perfect pitch hearing also perfect 你可能物件你特別natural in harmonizing 可能物件 like the basic things 啦 like 我別啊 I can't even harmonize it's really embarrassing to admit but yeah OK， tapi bola tata lang na lang is a spectrum of creativity, even the musical talent 冇上嘅。tapi 你個是伊細漢嘅時 exposed to music，假如做只有啦。特別你感覺就伊只用到 pick up 這 instrument 嘅呢？伊只用 pick up like you study music 哦？拍 organ， study music， it is study music production and engineering. He got his diploma for MP&E when he was in Form 4. Oh, wow. Yeah, so he take extra classes, he study MP&E. Yeah, then... So he study music industry now? I mean, produce music? No, he study做 corporate 啦。Oh, then you still continue Bolo to still because he's the responsible one taking care of his family. Was he the irresponsible one pursuing a career that... 唔知就會起來變得學嘅 promote 係咯，就是咯。Sorry 啊，我知啦。老實講，那是無愛個 holding the fort 啦。咁就講啦，我見我講 holding the fort。假如出頭。嚇！我無通，這個本無嘅。哦，做咩事咧？安怎呢？你感覺到？伊鬥開手你 support 你。伊 support 我，但係都是伊 support 我，伊到處講，伊到邊呢講我係 parents。哎呦，那 relationship 就是真好誒。伊講 parents，那是伊無講 parents，我就是到邊呢，我都無安尼用 ，you know。做這類事我無安尼 free 彈 ，you know。你講咩先 ？music key。Pursue your dreams. Yeah, hold your. Go be follow your dreams. Actually, so last chance, guys. Last chance, guys. Book 1 呀，可能夠 book 2that's why 佢是 the dreamer，book 2是我 girlfriends 講你 book 2 definitely 是 will kill. What was I thinking？ book 2假如過咗就係寫啦。出一個，就是咯。actually，我有聽到你講 from 我 because 我冇 personally 冇講真正識特別啦，我係知啲嘅咁，特別我係感覺到如果你個I mean particularly 你 music side 啦，我就講你個影響就大。我聽到我這是咩？我哋等我看OK。你講較近來先。係到閃過頭，零頭整啊！咩？你話啦，你就會在 within 你身軀個那山，你成個話嚟嘅。哦，這是你個你個 OK， 你個你個，我有想會特別 because I responsible，我有想。買 screenshot 啊！
咁樣係咩人事？抌了，攞嚟見啦。但我係 zoom in 嘅，我係 zoom in，我話 no my screenshot 係變咗啊！我 zoom in 啫 ，OK， 嗱 ，OK， 對，對，超比，因為第啲咩？因為我有想到講，嚇你看你邊啊？畫多位畫位嚇，你 wall 你 mirror， OK， 嚇 Peter Pan， 所以 creative family 本啊，即係 creative family，so 我有想到，講啊，會唔會佢？會叫你過嚟哦 ，because 我有感覺到 ，because 要掛嘛，because 要掛咩？特別我個時候哎呦，一點，我會拍寫啊，我唔會講，或者係愛是啷個起來拍曲仔咯，講 about something 我小伊會開家己係咪畫面咧嚇？係咪畫面嚇？伊想唔到哦。你咪講成，你想到，你想隻誒，然後是你把這做嚟講，特別你叫伊想本，看想我想到㗎，你想到。OK， 我每個。因為我有一個 question 啊，到底YouTube 嘅每類，講 question to Jessie how did you eventually pick up ukulele？ me 啊，because 你個少線嘛，所以吉他拍未掉拍4條線嘅。對啦，我 try 本特別我未4條線，我本背。對啦，這個是 I think 13年前，14年前。特別你出冇 exposed to ukulele 啊？冇，這是14年前我捌到一個大波囡仔拍吉他。then Christmas 就是伊買一粒給我。你教我就拍。那這大波囡仔給我 inspiration 寫我嘅 first song 嘅。OK， 你 first song 是咩？有多隻 album 入面咯 first song。冇，我 EP 裏面。OK， 我看到本來我到底，我隨著你 EP 叫做咩？我 EP 叫做咩嘢啊？有 streaming service 喎。喂，有。EP 叫咩嘢 ？Here with you 啊？對 ，Here with you。OK，咱嚟聽下頭一條歌是咩？title？ Not Alive。Not Alive， 你話咩？你講 A 咩？我話不記㗎啦，落海係小多聲。我打掉再見啫。這是用下啲這裡。所以拍拖淡薄啦。Inspiration， OK， Inspiration。OK， so 這是my digress from the question. That's how I learn how to play the ukulele. OK。OK， แล้ว我個真正要緊嘅問題咪รู้呢，就是你出你有冇一條歌，加一條你個寫嘅歌，แล้ว你寫佢嘅 synergy，then 你兩條歌，特別一條歌裏面是福建歌，那你起來變咗福建，特別是感覺到我特別每類這個問題嘛。我俾佢講 in general 啦 ，OK？ 你是 because 你讀乜冊嘛？對，你係咩啊 ？CBD 啊，我唔知你讀到咯，我唔記得。CBD 啊 ？CBD OK。嗱，我哋阿咪，哇！跳上一位 CBD， 這是錄來啦，錄成咗啥 CBD？ 這個是我啷 record 百分所嘅金花 live 嘅事。因為百分所嘅金花 we recorded everything live with the instruments 㗎啦 live。OK， so this is during the recording。你覺得你 crowd 你聲覺得是都係 band 㗎了，就係你 harmonica 已經都是檳城人嘅啦。準檳城人嚟你使叫佢嚟講都一陣好笑嘅。OK， 使。我係咪本 OK？ 比如說你知我唔知你知就這啦，特別我自己本是 musical，because 我是個唱歌嘅人本，so
知，就係話人覺得知。嚇，你知哦，對，我唔知你都看到，我就係你是林文子就是林文子個都看過哦。Oh my god！ 你不住甲講 ，OK， 你告訴。Anyway，當今每日是真攞掉。咱嘅 concert 到Botanic Gardens 冇 plan 過啊。我講40年 anniversary，OK？ 嚇，驚啊 ！I mean not sorry，唔是40年，20年，times 2啦，20年，不過但就 actually 30年時我要做個帶，30年時我要做隻巴當嘅隨住啲個帶搭訂做個帶，變嚟學見。特別我本地是想要20年時做嘅，特別我感覺我做唔到呢，我個未退休過，我嗰條做工攤位，所以我感覺到我 maybe 做唔成嘅 planning 啦 ，because 即係 call 唔是講你贏啊，定當我 10th anniversary 時，每時 plan 到我頭個聽本嚟 already，so 我有可能是我 partially retire 是 retire 了，我有可能嘅 plan 做。20年做未成，特別不要緊。20年，咱 either 會使到啲係咧，我是有拍算到啲一間 hotel。我本就冇判斷啦，我是講，我拍算咱睡一個 hotel，了到啲 hotel 為咱有成個 maybe 有成個即個 ballroom 啊，啥物，咱有一個 space，了迄個貴 weekend 啊，我是拜5拜6禮拜，了我到啲合併，了我熟熟咧，哈。所以，若愛來大人就大，我大啲一間學校，唔係講上貴嘅位啦 ，OK， 唔係講5粒車。sponsor 啦，唔知有人 sponsor 我，可能人特別，我拍算嘢是講，咱個幾歲房間，即是 gathering 嘅 OK， 邊啲學見嘅第一重要嘅物件，都是伊嘅邊啲學見嘅 listeners， 了 gather 了做在只。So 我人就是講，我人要一個 weekend 做一大，2年時做一大，了我人爽，我人行去，我有拍算啦 ，OK， 我無即係 announce，特別我拍算要做 hotel 就是 St. Giles 叫做到啲 hotel 內位，我有拍算要到嗰邊做 ，because 啲地方好，無講上貴，所以那是到嗰邊做嚟講，我係使熟 ，OK， 我去7條路食。晚餐食小白呢，你往行去幹嘛？行去咁大，可能你較 nostalgic 為對我來講啦，即係當我對個 spend 隻單落啲個咁大，為我對去做我把貴時呢，我做隻嘢物件，手續啊，咩都會去咁大 UDC 啊，邊去做隻嘢物件。所以咁大同樣啫。咁大係咁大，有一個對我隻特別嘅所在啦 ，OK， 特別我 feel 到。一啲故事啊，定到講馬是樓頂嘅啊，你馬是啲咁唔知了馬是樓頂嘅，為啲商公司對面嗰邊啊，一點㗎啦，想個，一成個 like frozen in time except 冇咗，要 aircon 嘅嗰啲手機。So 做頭毛點㗎啦，個有我唔知點，but the feel 啦，伊感覺咧，伊點。都是只相款個，然後咱有迄個 Wildflower Records 啊，你物件成只寫去安尼有啊吼，有，較下咯，較成個咱物件只下去，你有人管佢啊，有人大漢嘅時，咱小學時感覺到迄個 stage 上大，特別起搞是，你寫，好咯少，迄個 Wildflowers Records 是邊個學人聽講本伊未唱半面嘛，到底咁大，夠啲啊，有，伊落勁啊。了伊是邊啲學嘅誒聽講來本，所以定住我對其實我走去飲一點啫啦。But anyway，所以我是被拍水會做你看。你而家想死？Then，若是講有機會來講，請你來唱歌 ，maybe 咱個 duet 個，咱做一唱，看按照咱安排，我叫後機表 post 啦，我再講你做，你看你咪唔是講成啊你。大牌啊，呢物件我知你是對邊咧學件是真有心嘅，所以我都每度對你發一個問題，攞條歌啦，你讀 CBD， 有個人我先做邊咧學件嘅時，伊人是講即係垃圾，聽到學緊話，喲，跟垃圾，你講成個冇 glass 咧，講學嘅話，我未聽下你嘅 perspective。Oh my god，我 start 邊咧學件嘅事啊 ，OK，start 邊咧學件嘅事，講喲，聽下幾年啊，最講。聽咧，我講特別咱講掉，當然咱唔是用講學緊話講掉話，
有時啊特別唔知聽啊錄音咧聽就記哩，因為伊人感覺就記哩是。你無錄音啊，等人袂記啊。就是你因為無我未識邊咧學嘅時，有咗即學嘅話邊咧學嘅話 conversation recorded in a conversational form or in that proper form，你會去 download 嚟聽，真無誒，你去下面你哋學生啊，下面個頭嘢學嘅話個無像啊。所以你唔捌聽過物件咧，你就感覺就奇怪咯。特別做這啊，人都聽關時啊，都 OK 咯。第一碗頓是阿牛啊，對。第一碗啦，特別一頓有成個碗淡薄，so that it is more marketable internationally 啊。對。嚇，所以你感覺到安尼，你是唔是 ？because 我感覺到你邊個嘅 bright 是真大只濟咯，所以並且學見你有捌想過人講，哎呀，係咧學見歌無 class 啦，喲，做歹你 album 啊，有你聽人安尼嘅 feedback。無人加教我講嘅呢樣，我是有想到都無人加教我講，所以你這幫真係學見歌是真，I mean you confidently 講 OK，我都會 confident 可以錄，因為我愛寫學見。邊啲學緊歌真係久了誒，了寫袂到，來大不了把馬吉利散。哦，還沒數誒，還沒 challenge 下面，還沒數寫袂到。我無想過，我無想過有個 songwriter，想講 OK，for example 啦，我嘅歌是 composer，伊如果愛叫伊坐落keyboard 位，然後 compose 條歌，你甲伊講，你愛安尼款咧，伊就會梆安出來啊。嚇，然後那時你叫一個 songwriter lyricist 叫伊寫講，哦，我愛一個 jingle 一個什麼物件了。我有 try，我有 but I try 做安尼款嘅物件過，特別我那時我 forced to write a song 啊，伊袂出來，然後講哦我。寫不出，我愛寫福建歌。你特別 inspiration 特別來搞。嚇，你一來嘅時是真有 weird 嘅時間嘅，真有特別時間。係你隨你未 record，你過來，哎呀，安尼很好。哦，特別就 clear 啦 inspiration 來搞時，你想哎呀，inspiration 來搞時真有 song 嘅。我講我冇幾長啊，上家唔是上家 somebody take over 呢個嚟就，上家唔是我家己寫，yes，上家唔是我家己寫，上家因為咧，我愛講我即係黃超寫嘅人啊，無你會寫怪，有影，即係把咧對面學嘅咩歌啊，我換了車，多一個北京落嚟 pandemic 嘅事。喺北京落啊，平常時北京落㗎啦，咪是雜嚟嚇，苦嚟嘛。冇北京嘅，只係北京嘅，所以嚟我個買白車個，我練去，只係北京。inspiration。嚇，冇，我真係 pandemic 只係時間嘛。慢慢烹啊。慢慢烹啊，練來練去，可能想到要想食咩？我對學見，我來對面學見面，要愛去要早去，家己好笑，我很笑。會喎，看我後面物件來，我慢慢可以出咯。所以你特別你出頭一句是還是你 inspiration 頭一句是？頭一句就是迄一句啊，我來對面學見面，要愛去要早去。8點半流吹暖，拍攝咩？你再較早過來，然後我再較早過來，我笑，我就流目油咯。哦，哇！同你講啊，都想要流目油。哦，你是流目油是蝦米數嘅？小處。pandemic 我到 KL， 我都無肯對邊咧。所以一年無對邊咧。你 stuck 到啲 KL 時，你就少兩邊咧啊。哦，一年啊，我唔捌，我去紐約讀冊，我都唔捌一年無對。邊咧？嚇，我到紐約就係2個月較嘅 ，that's the most
真正我等到邊教我教我 cousin 到邊真正，that's the longest。我真正所以北京冇對來過。去北京是到底吉隆坡會去北京？吉隆坡小檳榔啊，所以你是小福建米老白油誒，是小檳榔，檳榔即係成個 part of 路無攤對去 visit 你 part of 路個嘅。小啲福建米啊，就是小啲檳榔咯。then all the emotion that link，咁樣係你所以慢慢行咯，行幾步阿妹那是了嘛？老妹在講阿妹那是了嘛？唔捌。行幾步是到底不如啲個啦？不如啲個。到底伊是十八鐘頭前嘅。哦。伊自家開，自家冇開。哈哈，伊迄一單，伊無幾間店咧嘛，迄邊，有，伊無幾間店，哈。對，伊那是了嘛？真好食，伊敢若伊半呢。哦，只香。伊是毋是有賣？頂到是有賣迄個粽，包鹹甜粽，是毋是伊誒？還是別人？應該是有啊，我唔知伊名係咩啦，特別細漢嘅，我嘅 parents 上甲咱auntie uncle 甲咱叫阿妹。哦。當佢阿妹大漢咧，已經40幾歲咗。阿妹嘅uncle 啊。阿妹 uncle。阿妹 uncle。誒，我講阿妹 uncle 就好笑。uncle boy。你知唔知啊？你是你有講廣東話嗎？有，特別我知你是新年人，你是新年人，你是你是新年人。OK，so 我有一個 uncle 啦，唔講即係 related 啦，就係講我係 family 嘅朋友啊，出嚟朋友，伊叫做伊是廣府人嘅，所以我叫黃叔，伊是黃嘅，成黃我叫黃叔嘅咯。特別啊，我就估啊，成個大漢我叫黃叔 uncle 咋，咁咪就 redundant。就 thank you 嘅咯。Thank you 嚟咯，黃叔 uncle 我叫伊就謝你 ，actually 我唔捌叫伊黃，我 because 我聽人講我係爸教人嘛是叫黃叔嘛，然後我講黃叔我咪就會 respectful，會咪是叫黃叔 uncle 咯，嚇黃叔公，我叫黃叔 uncle，叫黃叔咯，就是黃叔公啊嘛，嚇對，特別別曉，伊人簡單叫黃叔，然後我當時當做伊名叫黃叔咯，就係。特別個名是叫做黃叔。Anyway， 但係人講Shiba Inu dog 啊，咯。哦，Shiba Inu 是 dog 啊，意思話。Inu 是 dog 啊，Shiba Inu dog 啊，咯。哦，成個 ATM 啊，冇 pin number。pin number。pin number，對，阿十拉沙在阿十拉沙做病，定到是做銀行嘛。pin number， แล้วก็ATM machine。ATM machine。嚇！哎呦，好。對 ATM machine 啊 ，pin number 咁樣是人 redundant 嘅，好似是黃叔 uncle 嚟。阿 boy， 你講嘅你名阿 boy， 咁就近入邊嘅人有人叫阿 boy 呢，你去Perak，你去加了有呀冇阿 boy 嘅，有阿 boy 呢。哦。係咩？阿 boy 嘅阿哥咯，嚇。sila si Pinay unya because wah si agak lah. Mai siya. Apa? Aboy hele boy si Anjo siya. Anjo kipap ui kala bo aboy kana Pinay u aboy niya. Nang cham na nang ko mo wa. Boy, a boy. It's not that's what's a bok la, a chiu la, hami you know like ujile jie ma. No, boy is the boy. Yeah, the girl, the boy. 誒，你話即係即係阿哥，Sean 佢講你個朋友有nasi lemak authentic，有講nasi lemak authentic，即係一個哦，意思就nyonya nasi lemak，唔是就可能nasi lemak。哦，所以上擺殼落淡薄呢，好點啊，係咪？哦 ，OK，嗱，嗰個好你看，即係另外一個 comment，即係 Sean 你先係講 ，sounds like a special dedication to your brother, to your bro. He sure 感動，加老白油。OK，福建，所以 OK，你寫福建，你講 OK，你寫過是 inspiration 都嚟。喺邊嚟大嘅？我未看到咯。我都愛看啊，西門。呀，呢？其實咱家己講嚇。
了你 inspiration 嚟搞一個時候，你別講成下這條 OK 寫 structure，OK 不如就寫 paint 咧，誒，都冇嘢，真嘅。Sometimes 我這 streaming 嘅 software 小去啫，OK， 到對哪個喎？阿三六三冇地嘅，三六三就走去啊，走去遲搞就唔知。So 你感覺到即係馬來對面福建麵這條歌，馬來對面福建麵這條歌，你2019年先，你嘅馬下一條即係咱來聽我，這個阮厝邊，喂，你幾時甲我講這條歌？咱唔知咱 recently meet up 到啲 KL 時候，你唔知是甲我講，你甲我講，伊個故事，阮真好笑嘅，你 actually 當佢晚你講嘅時啊，你冇講白雲山啊？你知咩事喎 ？Because 我俾你福建話時，可能你若是講白雲咧，你若是講你看伊白雲，特別若是你 add another syllable behind the 白雲，伊變你講白雲，特別若是你加一個山去，伊變白雲山，伊無講白，伊 like we don't say 白雲山 because it's too fast， 白雲山，對。You know, so it's like 白雲山，無咱無講白雲山對。It's very strange。白一個字是白啦，一個字是雲，特別你講白雲嘅時，咱講做白雲，無講白無白雲嘅時嗰是白雲喎，白雲山嘅時就變做雲山去啊，你加一個是我到後尾就無想起啊。對。你福建話真 weird。咱講啊，咱個叫只 regular 啦，只主人啦，就講啦，咱冇去笑伊，咱講出來呢，白雲山我俾這條歌是只出邊，你是你寫好你買這條歌。對，金花是你嘛？咱來聽幾句就 OK。白雲山金花。一整154，直不老飛人一個囡仔出世，密斯老君干了為了伊 ，the cutest little baby girl they've ever seen。And they were singing 白雲山的金花，我愛你，白雲山的金花，我愛你。白雲山的金花，我愛你喲！白雲山的金花，真趣味。這是你金花好。嗱，攞特別去買，攞 actually 當 streaming service 有買好 Spotify 有Apple Music 有 on all streaming platforms， 特別我這裡是 exclusive content 嚟嘅哈。所以我就會有 lyrics， 有 translations， 有 artwork。對，所以我就會去，我確定是 OK， 我確定買then because 我就感謝你。但是唔緊，我確定嘅唔了OK， 這條歌講下你嘅 inspiration， 你講大媽你嘅 inspiration 是想人把杯吹白車吹了想到本來學嘅面啊，老白油是啊，這條歌咧你 inspiration 再來，再想到。這裡是2020，我怪先2022，怪先哈，這是 right after the pandemic， right after pandemic， 等陣Georgetown Festival， 對，所以有人叫我去唱下呢個條咯 rooftop， McCallum rooftop 嘅 concert。under Georgetown Festival。So 我心想 it's around that month of my mother month 啦 June I think it was in June end of June or something like that birthday month 啦so 講 wouldn't it be nice 啦 if I could write a song for my mom I mean 我有 try 幾那道啦真係歹聽我唔敢唱人聽我自己 delete 幾段so Oh, wouldn't it be nice 啦？你可想那種 nice 哈，寫這條歌好嘅嘛？所以直接我到厝到 KL 為幫曬。講個大聲冇啦，冇聽到。The inspiration came from the bowl.
actually 我真係我係掛㗎了啊，幫晒長嘅，係讀啊 is like 出來 one breath 你看你啊。嚇唔是話 OK 話 ukulele 我係試過，你看嚇出來冇唔係你 lift 裏邊啦，我車一半啦，幫晒一半啦，嚇家人笑咩一半啦，嚇你講，你話錯，誒等陣，佢攞嘅。誒，我 understand。嚇一直會來咧就嚟，哎呦，安怎啊？誒，當今 iPhone 兩 voice memo 當然先嘅嗬，如果係你嘅依個 voice memo 哪先嘅？嚇，你那時候啲先嘅，我你可能是 phone 先嚟估啦，那時你係 run 啲先嘅一定幫到嗬，依個 voice memo。你會使成個講 inspiration，你真係人咪上 voice memo，because especially 成個話啦，我隻少冇寫，隻久冇寫過。定到 podcast 先 start 嘅時候，我寫隻字人，我係 friend 將嘅 podcast 係點上，我寫開人嘅。特別，福建歌啊？唔是福建啊，because 他是跟阿福建嘅 podcast 是我一人嘅嘛，所以我冇拍啦 podcast。你派成啊？你幫你談我咧，或者你別使派成。係派成，我幫你話。OK， แล้ว我係聽你歌。你睇你我隨後都聽，แล้วอี字嘅咧，好似特別少少呢，可能跟我差唔多像。特別我明白我同你講，有一條歌，我到啲長一首就一半是即私人 app 嘛，即 sorry， 私人 app 個別，伊直直 blank out，等我咪 submit 啫。特別係嗰日到我 submit report。Anyway， 我唱我寫嘅歌呢，是我特別家己。inspiration 來時，所以我特啲 shower 我想嗬，我就長 usually 長時，但樣時講，你 now 嗬就 relax 時，伊嘅 inspiration 就出來啊。所以特別我個冇咪 train 係就做 ，because 我 actually 我比較讀 musical 呢，我唔係 train musically 嘅，我特啲大學嘅時嚇，我特啲大學嘅時，我有 take voice lesson，so that was like the extent of why musical training，OK， 然後我當一張一出來，我就會錄咯。我聽到這裡像 voice memo 嚟看呢，第一錄起來咧。然後當今 iPhone，裏面就個 set 咧嚇，唔知，我 actually 我有本係咧，我有本係特別寫地喎，我是寫地咋。伊其實寫地哦，我係呢個 set 嚟。我係其實，你到地上家你寫隻字嘛，人就係教人嘅寫隻字咧到地。你第一落 email 變做 voice memo， 你 rewind 嚟聽。所以我有 record 係你起來 voice memo， 特別當今嘅 voice memo， 即係 iOS 嘅 voice memo 啊，你會使落，如果會使 layer on top of it 啊，你會使成日講 overdub 嘅，做 harmonies 啊。嚇！harmony 啦，發生我未做 harmony，你不要做 harmony。或者你試下掛下你，我真正，你知我定到時陣時，我就暑假會做 backup singer 嘅，because 我就是講垃圾，我會做 backup singer 是第一 skillful 嘅 singer，你知唔知？我真正暑假唱harmony，OK， 伊安怎我會想個 train to 唱harmonizing because 我聽只隻，你知我只是個，我只細漢就只是個小時啦嘛，即係歌嘛。所以啦嘛，即係歌嘅幾個我係冇上嘅嘛，伊嘅聲係幾個我冇上。所以我俾唱嚟講，我就俾唱 like 3 steps 關過伊嘅聲。所以我特別唱是啦嘛，即係歌，我是唱 as a duet 嚟做。所以我特條歌嘅咧，我唱，因為攞錄嘅歌本上。我到底唱嘅時，我是唱 as a harmony 本嚟，so 或者讓我點先？哎呦，我 honored 你啊！哎呦，you said my name the same breath as 是啦嘛姐，嚇講外國，講是啦嘛姐，講潮外國，哇！冇 OK， 我肯定會講到一條歌，我 I made it in life 哦。哎呦，問你講特別，我是冇咩點聲，特別對馬來西亞有個錄本冇用啦，我感覺到啊，我上次我只用。OK， 把刀對除咗啦 ，because 我只用嘅，我叫你個 jam session 嘅你嘛，好啊，用就爽啊。
OK，咱 jam session 嘛得 OK。Because 我 feel 到，you know， 有幾日啦，我聽到有幾日條歌咧，後我都 already 有淡薄 idea，我跟你講嘛，我跟你講啊，係一條就 set 嘅歌，你係 Friends Again 啊，嚇 Friends Again，我 already 有 harmony already 有本了，了我自己，係你是 book end 係你 book end 啊，就 Not Alive and then Friends Again 係 book end 曬我哋明唔明啊？嚇調好我看下 order，OK。So it's so now it's a jam session 咯，我 feel 到 song 本咯，because 我唔是 professional singer 嗬，even though 我 understand，誒，但你彈你算 professional 啊嘛？唔是講 full time，特別你是 professional singer。對，有彈 I mean it pays the bills 啦，so sometimes 啦。了我是冇俾 bill 嘅，有啦，頂到是我有咧俾 bill，頂到我唱 wedding 是彈只這類 wedding，特別我冇唱pandemic我冇唱。because 我 train 唱 wedding song，because 只應該上幾條歌呢？因為我叫佢唱 Titanic 歌。嚇？唱咩 Titanic？ OK， 我唱嘅是唱 wedding ceremony， 我冇唱到啲 reception。So 我係 option 就少呢。So 我到啲 church 嘅 wedding ceremony 時我搞唱咧。特別有人是叫我唱 Phantom of the Opera。yes， 係你頭我唔知佢就唱嘅就最清楚啊你。哇！愛聽我嘅 recording， 我咪唱 live 啦。OK。Yeah， it's about you not about me。OK， 但我看佢除掉。Ave Maria， 我看佢 ，because 我冇唱佢 recording， 你我唱嘅是 for 我誒即 wedding。我愛聽你 original 嘅歌。OK， 我 podcast 嘅歌 ，OK， 使，係你嘅出面哦。哇，聽你話不？我這個 earphones OK 啊 ，not bad 啊，嚇。OK， 我哋聲就水或者錄音出來時，你就使去聽。very good。等陣我看，我哋安怎會吹掉？你隻 earphones 轉又好咯，聽 music 轉又。隻水嗬，聲隻水。嚟，大家教我講，這裡是 techniques。發廣告。發廣告 ，and then battery 個拉上股。等我看啊，哎呦，得一個 podcast 是我寫 ，OK， 一個Wonder Wisdom，OK， 哎呦 ，Wonder， 我有我就整嚇 ，OK。Wanda， 這 OK， 這是。There's a drag queen named Wanda. She's got a popular radio show. Her name is Wanda Wisdom. She's the biggest lucky bitch. I know a drag queen named Wanda.She's got a popular radio show. It's Lucky Bitch with Wanda Wisdom. It's Lucky Bitch Radio. อันนี้ต้องว่าเสียก่อนฮะ這是 pure unadulterated talent 嚟咯，啫。加 jingle 嘅。阿 John， 你唱這條歌？係啦。你寫一條歌嘅。我寫嚇。我剛才看到 email， 我再來啊！我講我一直看到我嘴講話呢，伊都未來啊，伊都未來啊！我名以後一啲頭殼來，數啲頭殼白過來。我好啲聽一條啦，我 move on 啦，so that 不到跟佢一條名啊 ，chef chef 名啊。誒，即係 Wanda 係咪？Wanda Wisdom， OK， so 依個 podcast 叫做Lucky Bitch Radio， 然後依個 persona 係隻 drag queen 嘅 persona 啦，然後叫做 Wanda Wisdom 嘅名。嗰啲名咩嘅咧 chef？ 有時我未記得條歌 ，because that one 而家特別 shower 出來，係特別咁樣出來啊，特別 lock record 起來。我未記名咩？personal chef， 誒，先我未記啊嘛，show 名做咩其實未記。你慢慢笑，唔要緊，我快搞成。好，嗱，你學你快搞，呢，sayang，so cute。哎呦，阿三阿三食 lucky 都制唔制？
你我第二隻，我朋友叫伊是我 Velcro dog，伊個叫 Velcro 條啊。哦，我落嗬，計我來。Lara Gogi, come here. Lara Gogi, come here. Come here, Lara. 有人想講是 imaginary dog 係唔是？有嘅話有狗嘅。是無猜了無曉了呢？我冇看過以前學生是。誒，你掛見 come 出嚟。誒， distracted，等陣學狗就係學狗，我未記叫咩啊？看人講成，我未講話女性，咱使把隻獨端嚟講，係個女高端嚟是咱講唱歌寫歌啊，係咪？伊有 nickname 冇？阿莎拉莎。嚇，伊名咩？福建咧，福建名咩？巴黎哥。啊，巴黎哥。嚇，巴黎哥啦。即係巴黎哥，巴黎哥。是啦，伊是 Bella Coco。對，巴黎哥啱。冇我講福建話巴黎哥就是迄個叫咩？巴黎哥。嚇，你莫巴黎哥。嚇，對，特別你福建叫巴黎哥。啱啦，伊名 Bella Coco 巴黎哥。Hello，Oh my God！這裡都是 talent。我叫伊是我安排名啊。啊，伊講 actually 伊名只的，伊是 Bella Coco。Duchess of Dover， registration。full name 啦。哎呦，注意啦。OK， 伊名巴黎哥啊，當今名巴黎哥啊，對。哎呦，你可以看咯，哦。我若是有一隻狗安尼飼養我嘅啊，我可以巴黎哥啊，直接叫我免出門啊，直接寄出去。好命咯，你就是呢。Lara Gogi, come here. Come here. 對。Say hi to Chelsea. Hi to Chelsea. Hello, Baliko. You're beautiful. You're so beautiful. 我吹到發地，吹到即地。但係 OK，唔要緊啦 ，already 就 copyright flag 啊 ，already 放你啩。So 唔要緊啦，世界啊。係咪 copyright flag？冇啦，像幫別人嘅歌到啲 show 是 YouTube 或是 flag 嘛。So OK， 再看一看這是唔是我唱？誒。Ave Maria， 這是談我轉嚟情歌嘅歌。哇！ Maria grazia plena, Maria grazia plena。anh này啦，你歌就好彈。Ave Dominus, Dominus tecum。這裡是你咪叫你搞嚟啊？應該係派蛇呢，你搞派蛇。依人有去陪佢嚟啊？定？你叫佢嚟啊？幾線？哎呦，你看一下，一做一女定定，你看我都抱一下嚇。啊，我愛抱一做一定定嘅哈。哎呀，嘴定定。嗱，哎衰樣，我嘅腳呢邊，把隻狗喺面就出嘅。我打開而家嘅針你而家。衰樣，亂咗吹到嘢狗。伊歡喜，你看伊杯，有隻伊杯，冇唔是伊杯嚟。啊，唔是伊杯嚟。我要嘅。我係超得定要嘅。哎呦！你係咪走啊？你係要未打？你呢個都真係酷鳥，呢個都真係酷鳥。當今要家己門窗咧，冇夠酷鳥。哦，定到時啊。定到時。誒 ，come here 啦。誒，來啊！講你歌啊，等陣問啲講唔夠。OK，你有冇我？你講我貴啲呢？哦，嚇！我講你鵝龜係咩？你是做咩事講你鵝龜 significance of 鵝龜？即係聽翻朋友好啊 ，is a lock。即係古邦嘅lock 啊，樣 lock。個檔嘅 lock 啊。嚇，個檔嘅 padlock 啊，係啦，我講。誒是自己
看到，安怎，你特別到你辛苦頭先，我查住下最近計點咧。下次看，哎呦，我唔查轉，我查來查去。我要講啊，好，你等下，了，我查一下，一直出來咯，正係看咯，哦，你安怎？哦 ，OK，你都咪 lock 咯，lock 嚟看咯。然後做時間貼出來就 lock 掉啊，哦，做時間貼出來啊，特別英文你咪係到正啊，無單數字番記嘛，對唔對？趣味，這是我係本來嘅 symbol 咯，特別是講當見我本來我就丟門啦。你興走而家係嚇，見我 I don't know how to feel about that. Progress is necessary, but Hello. Progress is necessary. 伊菇嘅頭就冇歪起啊！嗬，當見。伊菇嘅頭就冇歪起啊！冇啦，寫物件。寫物件。OK， 來講到對於大媽我是搞係一條歌。Friends again。你俾人刷劍花，我唔是，俾人刷劍啊 ，move on 咧，是唔是？我是條歌。我唱你喂好。Please don't tell me that you still see me when you close your eyes again. Fairy tales don't always end the way we want them to. But I believe that time will mend and we'll be friends again. 感謝咯，咪姑。哎，菇咪菇嗬，嗰是菇。但係我經驗咪菇嘅名是真好誒。呀，感謝咯，咪姑，我都要唱嘅歌啊！現在就是，哎呦，I have feeling like，I have 歌是我。嚟講下你。自己唱，然後變做。哇，咱 duet 啦，或者。比較 nice 就。就是講，感謝咯。I bought the album，即是 Vivi 娃娃 ，I bought the album on iTunes. Will listen to soon。哦，靠，未俾過。Vivi 娃娃，你特別俾伊個碟，你特別俾伊個冊 ，because 伊冊裡面有 extra 物件。嚇 ，iTunes 就俾咩？唔是 subscribe。你若是有 Apple Music 就免咯。subscribe 對俾。你若是 subscribe 到 Apple Music， 特別你若是冇上 Apple Music 嚟講，你愛俾你會使俾 from iTunes 咯。哦，OK，因為我來試下看，我冇 iTunes 上庫啦。我未。Thank you for purchasing my album. Thank you，感謝咯。Thank you。Thank you。感謝咯，咪是 Thank you。對。cái haunting 嘅隻歌，嗰個 actually 我唔捌安尼款嘅 experience 過，特別我係病病，因為我唔捌家人陪，我唔捌家人伴手過。哦，you one of the lucky one。對，我是。Again. Okay, so, 我是安尼古來我唔捌，我係即係 the first real relationship 是我當今嘅翁，我諗做即係20。夠 lucky 啊咯！20幾年啊，16年，是1998個當今。So 是我 lucky， 我味道成臭晒嘅味呢。Lara， 味道臭晒，還是會紅豬味嘅。你尿崩晒是唔是？
因為紅酒物件，我味道成間有淡薄味嘅呢。OK， 來，這條歌是你講下你嘅安尼款嘅情形，你按怎寫咧？這條歌，你嘅 background。安尼款情形啊，一幾條歌出來 in less than 10 minutes。然後你好條寫，好條寫哦，你好條寫，你當今寫，你當今寫了這條歌啦，你成日當今人聽到，成日人 OK 人歌，成日會 feel 啊，感覺到係這條歌，屬個係這條歌，你 feeling 安怎 as a musician？feeling 安怎聽到人屬個這條歌？歡喜哦。It's a really sad song, but 若是伊會互到人感覺到伊人 not feel not alone 啊。Then okay 啦，有一個 purpose 啦，這條歌，唔是 just a sad song 啦。tapi sometimes you know, but some songs 啊，對我嚟講，like I said，伊無講即係，you know，我唔是講 personal experience，特別伊個 melody arrangements maybe like 講到like geek out a little bit， 伊 arrangement 就 haunting。I mean haunting in a way that 我講 haunting 唔是講佢哋同我講鬼故事七句一種嘅 haunting， 伊是成個伊是一條 linger 到你腦嘅位，了伊 something that's still there but actually not there anymore。It touches the soul. It touches the soul. Yeah, it touches the soul. If why I feel to like an extra layer, it's almost like 成個 like a trance 咧，你聽下就怪事。So that's something to be commended。所以學這個話應該拍手嘅。Thank you, Irina 仔，我係 producer。你本首嘅歌好聽過 Taylor Swift 嘅100刀。老實講，你講你 Taylor Swift 人會講你 Taylor Swift 係本首嘅歌，佢打真係我聽你咩鬥西歌，你嘅歌，it really makes you feel that you're really in the moment 嗰隻。佢哋 Taylor Swift 嘅有時嘅 no comparison 啊。我即係我老實講，感謝咯，阿岑老師。感謝咯。個 point 喎，伊 brush， 伊好 cute， 是 Paul 還是 Bean？ 馬仔就講，而家嚟講 ，very smelly 啊。maybe 我 Bean 就你搞嘅 Bean。Very smelly 啦 ，very very smelly。哎呀，very very smelly 啦。你 OK， so 我未到呢隻 album，because 我就 curious 本啦，你嗰隻條歌啦冇機會聽過，幾那條嗰有馬來文華那嘅歌，這條歌I think 你有唱，你 perform 到啲是到咯 TV 是到咯嗬，你是唱這條歌 MHI Malaysia Hari Ini 啊，對啊，這是我 single 嘛，哇，有 music video as well 嚇。你 OK，so 你等聽一隻聲，有一個梅魯把這隻歌。就我們suka。Bila kamu di sisi, oh jangan pergi jauh sayang, tempatmu di sini, temanku menari, oh jangan。我做啲 backup singer OK， 把打到 concert 多嘅事。Ku dalam genggaman iramamu, oh jangan pergi jauh, oh my sayang。 Actually 嗬。這條歌我會 OK， 我唔會 cover OK， 我會 cover because 因為我感覺到私人面之類我係啲 app 啲
哎呦，講我啫，出聲就係講你背小英嘅出嚟。check 1 check 2 check 3因為 app 冇時冇出聲，我去。So 我唱，因為我係 register 嚇，本嚟係啩。因為你歌就係even though 我會 harmonize， 會隻較慣得噃，特別你歌係 still 係下話成個 like can a bit folksy。Oh yeah！ 我會每女都是，或者我唱我 share 下你 OK。我當見我 TikTok 會睇 live 啊，或者到 TikTok 會唱，我 TikTok 會睇 live 啊。我會每女。這裡裏邊有這裡卡拉 OK。OK，我特別俾啊，特別俾啊。OK，แล้ว我會每女你 influence 咩事？我聽係very folks，特別你 all the while 我冇感覺到你掛淡薄 folks influence 啊。特別 country 喎，我聽了。安裝講安裝你。我係 parents last time 跟人聽 country songs。哦，I see，OK，我我係話 country 嘅，係話 country 嘅話，Kenny Rogers、Dolly Parton。Oh my gosh，now I Helen Reddy。了，OK。得一條嚇。睇 storytelling 嘅歌㗎咧。得一條，等我聽下一條啊，一條 Jeff 真正Go country. When all the signs get a little blurry and you feel you're in a hurry and everyone say unapologetically country 係咪嘅？即係真係冇歹勢嘅 country。Even happy songs make you want to cry. Find that light in your big and bright, beautiful heart. 我這裡 harmony 是我係 producer Irina 都阿妹。Before that， 一搞四個 line 安尼嚇，我記得我 practice，緊。Come into the booth， 安尼嚇。Okay, go. Before I forget， 你看下。Yeah。特別你 OK 啦，但係人 harmonize 嘅，你時都 OK，你是想要自己想出來 harmony， 你別呢快撥出來。我未撥出來都，是伊教我講 OK， 當今 Lucky record 安尼款。Again 咯 ，practice again 咯，嚇 ，practice again sing。OK，got it。OK，go。走了去啊 ，OK， so 即所以啷特別去買隻支持人，俾人嘅別人嘅歌星個 musician。Actually 我咪未錄自己嘅，看錄自己啦。你感覺你是 musician first 先，還是 actor 先，還是係咪叫你安怎看你自己 ？Your own perspective。哇！我是一個 storyteller 咯。講故事嘅查某。講故事嘅查某咯。是個食榴蓮嘅咯。是個講故事嘅榴蓮湯。是個講故事榴蓮湯。然後咯，即係兩百每晚香港 music 還是 acting，music 還是 acting。但係人每晚都較想你嘛，是較想你爸咧。乜演咧可能嘅，你唔知。Actually 會演嘅，是講都唔揀嘅。冇你看電視嘅，有當時嚇，有當時咧，有當時。大漢咧較無你看電視啦。嚇，頂得起係個氣候。細漢嘅時間較看電視啦。個即個物件我未錄嘅，就是攞嚟使去買去 Chelsea 啊 ，OK 是 Chelsea 啊 ，OK Chelsea 啊 SIA，OK 是 Singapore Airlines Chelsea， 叫 Singapore Airlines sponsor 咯 Chelsea 啊，NG Chelsea.com 會去買一個album叫做 Book One Songs for You and I。我俾每女另外一個就是你這類花有意思嘅，你唱這類花，我看你去一時嘅，我會唱這類花。佢教你講下，實在咧是應該感謝都是檳城人Double Wood，你知 Double Wood 嘅online fashion brand 咯 Double Wood。哦，唔知喎，咁樣佢除咗。檳城嘅，伊是按落叫是 sister 晒，都是檳城嘅。Doublewood.com 啊，係咪？
哈 ，Doublewood Fashion，哦，double 都 wood just Google Doublewood。Noki 茶。真係 they are huge now online fashion。都是別人嚟，你會使 invite 伊人哦，會使來啊，嚟會使啊，特別唔是cada人，唔是cada人我 invite 咁會嚟，OK。對，唔使笑，搞笑。那 OK，我是唔是also 對不對？是唔是你啊？對哈，因為三個真水嘅。哦，water 唔是茶，呢個個巴呀。哦。Doublewood 哈。啊，我看到你請這條，你請這條。對 Ratu Kebaya กับ Jimmy Choo，OK，OK， flaunting。Yes。我對你告訴 OK。咦，咁笑咯，你估到？誒，我同你講實是你啊。 website 冇有啊？實佢哋嗬，你 website 係你 website feed 實嗰時有係你 Jimmy Choo 嘅時候。Instagram 嘛，有 Instagram feed 嘛。得咯。啊。嗱，讓看者大樣者。誒，安怎講我聽 experience 係咩？你呢個情意話嗎？我這裡這裡是，actually 我都過一 few times 啦，這 Jimmy Choo 是講伊未喜歡咧。This last time 是 recently 啊，對 recently。Recently 我冇彈我 album it was one day before 我 launch 我 album，so 我學咗 album 唔知要聽下啦，是伊唔知學 assistant 咁樣唔使過橋。Anyway 我想學起同介紹之後，佢介個 Happy Birthday，然後咯，都這裡話咧是 Doublewood，伊唔是。伊有一條衫黑甲白，我毋捌穿過個。伊條花是係你黑甲白嘅衫嚟，特別我只屬甲伊即個花。下頭嘅。所以伊即個花真水，伊個成個一個bunga raya，看呢個。伊個成個一個bunga raya。咦，後尾安怎我看者後尾？伊一夾，OK。伊是一個邊，甲一個夾。你使係頭毛滿。會使做一個 fascinator。OK。and then 伊真正material 真 nice， 伊 color 紅嘅物件咧，我真正少下嘅。所以伊安尼款嘅紅啊，真正 nice。and then 伊個無 shiny， 伊個 shiny 淡薄。I don't know 啦 ，this like a perfect flower。所以你係個下面都水嘅，你講唔知？都是。你穿個下面都水嘅，即係話，本 A， 我睇到我榴蓮都水嘅。我榴蓮 handbag 嗬，你榴蓮 handbag。榴蓮 handbag，榴蓮都水嘅咯，榴蓮程度。你我見到 KL Fashion Week 時，你見榴蓮去。呀，對。搞笑咯，我是你 fan 嚟 ，OK？係啊，我是你嘅 fan。哎呦 ，OK 啦。你點冇好啊機會，假如講就你實在咧嚇，我這後尾位啊 ，I would also like to thank the following for the support, inspiration, and for being a part of my journey。所以我這邊啊，這邊嘅名㗎咧，我有類名都真係種。Oh my god！因為你 inspire 我 to promote 我哋這裡 dialect。Oh my god！真係 important 嘅，你真係 important 嘅人嚟，你知唔知？對我哋變成福建。哇！感謝。呀，但是你冇做這個物件，真濟人未記人個記未記講嚇，未記講 ，and then you make it so fun that people who 未曉講嘅頓，愛講佢。對，Oh my god！這是我嘅 dream 嚟，你知我就 start 嘅時，我 your dream。 Oh my god！OK， 感謝你，因為這唔是講，我這唔是一個人 effort 啦，but 你要俾 somebody to start 成實這個物件。一做時個人，我就同你講咯，人教我講，人無世界買這做別成嘅，然後呢物件，你講好緊，我就冇人嚟聽 low class language 講嘅。所以特別對我冇喎。你個技巧攞緊咯，你個技巧攞緊，唔一定啊。技巧
是 the real knowledge， 我是小小嘅，特別我攞人參起來個 little 啊 ，OK，because 我老實是講，我會曉物件事，我是會曉講嘅咯。個另外一條就是我係熱心啦，我講 passion 啊，冇啊。我係熱心是，你這種物件是我自己感覺到，我做咩 start 邊咧學件事，因為我想學緊話，我嚟美國讀冊啊，嗬，我無對啊，我直直想，我同我朋友我是拍檔我嘅人講話，真正流熱喎，我能講我講唔潮，真正流熱，啊，就種你感覺，我用阿木我講唔出來喎，所以有一種係你我講我時啊 interview 報咗時我講講，即是咱邊咧學緊嘅 soul 嚟。咱 identity 跟咱 soul 是到底一個學緊話裡面講，because 這是真係 deep 嘅，咱個嘅 roots 咱唔知啦，係一種感覺，你是邊個人，你個會感覺到，你明白，你了解係一種嘅感覺，所以真正感謝你會做，你學你會感覺到，你看，你講你想真老早就是我講，我會記我 the very first interview，especially the star 時，我講 I want to make 邊個學緊 cool again，that was my goal。哎呦死，個冇嘢啫，啊即係個冇嘢智能變得啫。I'm here。I want to make 邊個學緊 cool again。Thank you，我講嚟我名，OK，long 口個調位俾 ，OK。阿三攞晒俾埋，阿三攞晒都攞俾。我看到咧，我看到伊個 website，但是我嗰邊咧，我就俾一隻俾。我俾後路啊，我俾後路，把隻路嘅行完類，我俾後路 ，because 我未俾。啊，你講俾一份啊 ？OK，呀，我感謝你啦，個記號，你個記號係咩啊？多謝你。喲，感謝，哎呦，因為你人大家 support 我，你人個真 inspire 我寫歌，寫講福建話 ，spread the word 你看嚇。actually 我俾佢講就是你寫福建，其實寫福建話冇用嘅。因為福建歌係調加技術，所以你若是寫你嘅 choice of notes 啊，寫唔到意思會換去，你知道？走去嚇，走去嚇。所以那伊無用。但係伊歌寫，伊就是無用咯。但所以我若是逼掉家己愛寫啊。一條歌，一條福建歌，伊詩都冇出來，寫未出嚟。你寫個記號 partner 嘛，你寫 melody，I mean 你寫你寫 composition，then 伊 compose 啊，伊 fill in the lyrics。我計講過本 actually， 我有一個新聞。特別 melody also 成個 for Malay lyrics for 成個 Malay and Mandarin A。จะเองฮะ แต่ปีน่ะสิจังกะว่าโกยกว่าว่าโกยเตียวกว่าด้วยว่าลังไอเซียอังกฤษเบียบ่สวยอ่ะอ๋อแต่พี่ว่า有听伊的歌本淡薄伊啥等人伊淡薄啥个等人的 bass 呢 somehow 我唔捌聽，因為我唔捌聽過伊等人嘅，我唔捌聽過伊等人 version。Yeah, Mando ballad 呢，so to switch it to another language, it has to be Malay 才會水。哦。我I寫 English 是無水嘅 ，because yeah, very different。哦 ，that's why 你寫用Malay 寫就是那款數，你感覺特別寫未接嘢咧，阿妹。English 是未學嘅，未學嘅，成個 force。force 你看咧，是咯，所以福建歌都是像嘅，福建歌你袂使 simply yeah they will write it like a Chinese song 咯。folk 啊，特別 actually 人只 lucky 啊，人 expose 到安尼節目上嘅music 啊，對啦，你知道 especially Malaysian，you know。華那歌，這是 superpower 啦，你知唔知？都參加我哋 group，這是 superpower 嚟。我哋 growing up 嘅時啊，咱都唔知 ，because 你看，咱 growing up，學學堂學 BM 學 English，對。咱冇去上到咪掉啲嘅呢？嗬。係咪？但係 bilingual 就多數咩？
是咯，嗰啲人就只multilingual咧，嗬，就普通嘅嘛。啊，唔是 bilingual 咧，係 multilingual。對啊，那佢學等到 at least 兩個 language 先對。係啦，就是咯，特別你去外國，你realize 講，你講到講原來是個人是要講一句，一款嘅話呢，對 language 呢，對，嗰陣時尤其係較 monolithic 嘅。bilingual 真大數啊。就是我有話你講咩？有話叫我，你講安尼做 musician, since so many musician and composer, you should ask them for help and make a theme song for 20 years celebration. 哇！我講啊，不多就使就唔出來嘅，可能不多聽。For 邊啲Hokkien 20 years。no！我 stress 我有時想對 plan 面嘅，我就 stress 咁多。But let's see 啦，let's see。But start 下過啦。Okay. 20th anniversary，我 keep you in touch，我係跟你講幾時，應該是看年尾嘅事，冇呢咋，看年尾點先啊 ？Okay， 所以我很 plan。Because 我會對佢是諗住 concert。因為 travel plans revolve around the concert 㗎啦。Yeah, and my father's funeral. 哎呦 ，sorry. Well, that was totally unplanned. Laugh about it. But anyway, so unexpected. But why plan? Yes, totally see depending on Sheila Majid concert. So 我個未使講上早你個未 announce 嘢，你覺得我 around 阿呢呢點先啊？我知啊，特別。你是 the chief of EA fan club 唔是啊 ？I mean, kind of, you know，即係咪是自己做出來嘅咯 ，you know？Unofficial 誒，特別伊知啦 ，you know，伊了解我人是 serious 嘅 fan 啦 ，you know，so。我是 one of the， 唔是我一人啦，個別人特別 ，you know，OK，one 有一項我感覺到我有 talent 嘅物件，有 gift 嘅物件，就是唔是 bring people together。 Yes, I connect. And you know， 最近我發覺到呢，人問我講 ，why do you create？ 人問我 ，why do you create？You create，because 人就我係 ，you know。Creator, you know, like I always create 物件新嘅物件。我個時候就講，這項物件，物件接觸緊啦。Oh, I'm actually not a creator, I'm a connector. You're the glue. You're the glue. 係咪嘢 You're the glue that holds everybody together. Yeah, and you know, I think, and 我start to 講，OK, not 唔是個人會做物件 ，because maybe 你做特別 maybe。成功未成功是另外一個問題，特別我 feel 到 already 有邊啲學人 to prove that 20年我係做邊啲學人聽講20年，即係 you know a very huge achievement。係 dedication。dedication 唔對 ，dedication 唔是。Then Planet Sheila Majid 唔是 ，you know that's another you know 我自己嘅 hobby project 呢，我做熟做 ，and then you know it suddenly become something you know。So 本是學邊啦，就那是講 actually even though 那是Sheila Majid 冇 acknowledge 我嘅 existence 啊，我們就做嘅。我嘅 gathering actually 我是 sometimes 變做 friends 嘅啦，我哋 fans 啊。So 我哋本是叫 clubhouse day 是 start 嘅嘛。So clubhouse day 是 pandemic 嘅事。So 我哋講 connect 是個 pandemic 嘅事 start connect 起，你講 stay as friends 啊講了。แล้ววังตอนนี้ตุ้ยคิดว่า gathering กับกี่ gathering เนี่ยจะเป็นในห้องแกนว่า it's like another thing that I feel that oh my god that's something that you know bring people together so yeah 你啲出個喎嚇係咪咯冇你愛啊你愛哇我攞掉咧我 actually 攞掉咧冇啊我係巴等等清嘅我係巴個馬等等清嘅oh yeah 喲哎呦，耶！你講話冇呢啊，劉劍。特別好，我頂住是成日是除掉特別邊樣嘅事，我叫喂。那是個有啊，你 save 就你好啊。我成日一條唔知是 extra small 還是 small 嚟，我記我看到。我係細佬係咯，我特別。我看我表帶，我 T-shirt next week。哎呦 ，next week 就有啦，誒。看我哦，了，I 睇尾本啊，到底
三杯哦。website it will be on the website next week. 哦 ，next week maybe next week 做仔杯嘅了。哦，這是你 concert 多啊？嚇 ，next year 都拍明冰。等陣，我好錄你聲，我好錄 full screen 聲。OK，screenshot 嚟。哇，貓嘅 skin 我企個鬼，你是幾鬼啊？我真係看到貓嘅 skin 就你都冇看到 the rest 嘅。等陣，等陣，喂，等陣，我冇看到，Atlantis，等陣 Springfield where？ Pemberley Neverland， 得是你為我看嘅事，我可能冇 S。咁了啦，咁了是 fictional 嘅回來嘅 Gotham City Isengard。OK，原來這樣。冇 S 我想講咁冇 S 做啦 ，OK 唔緊，正啊，把到你 at 佢邊咧學件事。冇 S 是 the only place。因為愛。愛個水。喂，嚇，我覺得。哦，特別，你係一個 interdimensional tour 嘛？哦，一個 Agrabah。個 Agrabah。Springfield 正 OK，Springfield 就是講Springfield 啦。我知 every state in America has a Springfield。對。一個 Pleasantville，個 Winterfell。Emerald City Wonderland。我覺你嘅 creation 就是真正有你嘅 sense of humor，you know。笑啊，搞笑。對。actually，咱嚟講，咱笑是笑特別講起路，先講做住後尾我再講無影特別個唔是跟他關嘅 ，you know that whole concept。我 before 咱走時，你會講就係個 book 嘅 concept 按出嚟，人 pitch 路咧，還是路笑咧按出。because 呢個歌噶成日這條歌成日一集啊，你看。歌數哦，一集歌數哦 ，OK。成日一集你看 ，and then 我有這個 book 真久了。你 inspire by 這個我真係這個 cover。OK， 我係 inspired from this cover，OK。了我嘅 designer 教我講，我嘅 graphic designer 教我講，我講愛這 color 一做話咧，有影，一講成 Rolex 你看，所以我臭嘢。本來這個是嘅，then 本來是你當車嚇，特別未使啦，未使小聲。你看有影嚇，我成 Rolex 你看，你換水啦，一係這個。你係呢度啊，自己一個客啦，較 earthy 啊，這裡然後咯，so and I've always wanted to write a book. Okay. So in a way, I kill two birds with one big thick stone 嚟睇咯。你可以寫，我講話會哦。寫出冇得用咯，啊你是啲 really dedication and discipline。寫出冇得用，呢個 discipline，你要學自己 deadline。我就要 train 我自己 to hone my creative skills with a deadline。can call creative deadline。上個我係 sketches 嚟看到。Like I gave myself a deadline as well. Because 我隨看多咯。你 sketch 時，你在有，你 sketch 時是你嘅 layout already 有啊，然後你 sketch for the layout 是你實 empty sketch from concept 咁樣。冇 actually 啊，啲 story 啊真好笑嘅。我睇 these books， last year。我去這裡 Christmas gathering 跟我 girlfriends and then 伊人想下有 gift exchange 嚟看嘅。So each one get a number and then we get 到這號碼。我想 white elephant。你使請人嘅貼人嘅 present 咧？冇請冇間呢間。你見到你自己號碼，then 你看到係你 present 係咪號碼，你就見係你 present 咯。แล้วตัวเขาว่าแกเดี๋ยวฮะเลย
我記得掉下你 number 是我家己我係 present 嚟，所以我有一個 friend 嚇，我有一個 friend 伊名 Henry 講我冇人記過，所以你記我啦。And then 伊咧是 a bunch of notebooks 嚟。坑邊入面坑嘅，裏面坑嘅嚇，裏面坑嘅。So 我就是 beginning of the year 時 ，beginning of this year。I mean, we all go through different kinds of levels of anxieties, right? So, yeah. 即係比如 therapy 啊。你係my brother, parents 嗰陣時我壓冇好嘅，我壓咗大嘅。然後我哋慢慢嘅自己 pen 你看，慢慢畫 pattern 時候就畫 pattern，就 doodle 咧。就 doodle 啦。This was the first one 咯，出嚟。哎呦，等我未覺得，哇！水哦，嗰陣冇成個零喎。我搞啊，安尼就這樣搞咯。Hidden talent。即係啤會頭出嚟咯。然後咯，然後我就講 OK 咯 ，because when 你啲畫出嚟 pattern 時啊，慢慢出嚟 pattern，我後尾都冇時間啦。我行到面係做 for hours and hours，你看所以我那時 feel 到佢自己一啲望住上面嘅人，我就。So therapy 嚟啦，即係你 therapy。哇！你用下面用下面就平波 point 呢？我用 0.5。OK。0.5 plotting 嘅 pen。冇，just 係 Muji 嘅 ink。OK。ballpoint ink pen 你看。gel ballpoint gel something。OK。然後就畫出嚟。畫出嚟。你 composition 水啊！哇！我就生咯，然後畫到咗隻鱷龜咯。我到頂嘅物件㗎啦，畫㗎啦，掉咯，寫隻 elephant 是畫出嚟，畫隻 wooden elephant。所以隻鱷龜我咪我到頂我後面我就畫面掉啦，然後。那隻 teddy bear 咧，是 actually 我 mom pandemic 嘅時，伊寄互我 ，because 我冇人對厝嘛 ，Christmas present，所以伊寄互我咧，伊畫出嚟互我。所以你畫到 artist 啦。我畫就是個 artist，所以我畫隻 card 互我 ，together with the present。所以我到頂有隻 card 嘛，所以咪是對伊 outline 畫出嚟咯。你有拍水尾印做成個 postcard any part of 你 merch 哦？我有拍水啦，特別未做過啦。我有 sticker， 特別我 sticker 唔知走到去啊。我12條歌，所以我搞到這邊嘅時，我 realize 講，我會使我有 enough sketches 嘛，所以我 just get 話 few to 12嚟啊 ，one for each song。對唔對？ So this is where I started to overthink overthink。because 你㗎啦 before this 㗎啦，我冇用 pencil， 我㗎啦是頭 pen note。所以當你start sketch 啊你。這都是 pen note 抄落去。哇！你勁，你再講得一個是我第一次解啊 ，for the sketches 度，你把你教我 show 啊。我名。你嘅名你咪估啊？鱷龜咪估啊？我哋是個鱷龜。咪估。你知我背下面哦，我背 T-shirt。我背 T-shirt 啦 ，OK。我係你 album， 阿 John 都講我背 album。OK。當時都食咩物件啊？我都食咩？Cookies， chocolate cookies。喲，好似哦 ，chocolate covered cookies。chocolate covered cookies。我嗰次你物件，咱哋講嗰次你物件，嗰次你物件，即是我第一次解，我第一次解。hot air balloon 即係我看到 album 冇你 website。這是the second song 咯 ，6 AM Sushi。不過唔會播。這是 travel the world all different places 㗎啦。恭喜你啊！恭喜佢啊！真正。
特別thank you，我係講嘅搞講 something 會使 which 會 is 使 just strange 嘅物件嚟嚇。哈哈我 after 我話咗你12你 artwork 了啊，哈，我當見我 try to 一 sketch 出嚟哦，啊，擺嘅咗出嚟，唔係我看者你失敗嘅。唔係啊，阿 John 你講呢，可能叫人看咯，可以看你失敗嘅物件。誒，話你個個再來，話你個個再來。話你個，唔係喎，這裡是上家 OK，我何路，我做路這裡。talent 搞個類 deadline 錄話個了去，還是係你 country 掛咯 Imagine Fireflies。哦，嚇，我做咯，這裡 talent 搞個當劍，搞了嚇錄話即係12嚟啦，把打來做，錄架嚟教我講嚇，因為我當劍你 feeling，哇，我朋友和我 sketchbook 啊，哇，你 sketch 曬個了出來。maybe 你後尾有 link 到你嘅 creative project 個。because 我唔知喎。你這12條 To be honest, I'm slightly worried now. I'm slightly doubting this like. 但係 that's part of creative. 你嘅 creativity 是 part of 你嚟嘛 Will I ever draw again? Will I ever write another Hokkien song? Huh? Oh, a bit worried. 我會問你OK，我會一個 question 我會問你這個福建歌啦，面你唱邊或者白雲山嘅金花嘅歌時，你唱講你Jimmy你爸去靠你買，你會靠你買時 Before this. OK， 即。唱歌拍吉他來靠伊，逐日做伊笑甲真歡喜。And he was singing 白雲山的金花。就是叫你爸唱，你爸後尾是講 I love you，不講咩 I love you 是你爸。係我爸嚟。伊講咩？我唱咩嘅？I love you, baby. I love you, baby 是你爸聲。誒，大媽咱冇聽到好，咱是冇個聽到。我大媽係你是 Will you marry me？哦，你是你爸。我爸聲嚟嚇。Will you marry me？我冇聽。你是 before this。Will you marry me？所以你是叫伊去到這邊啊？他只有小英語。嚇！你英文教啷做啫？因為我未出過佢哋 video， behind the 我哋嘅 behind the scenes 到 studio 裏邊翕嘅 video 嚇，未出了 next week 話 I will post it。我叫 a bunch of my friends 啊，我 last minute 叫住會來就來咯，我買人 block 啲人嘅 days or whatever，you know 就來。So 有真係人 show up 啦，嚟中興都來，就唱到 chorus 咯，中興嘅，yeah， 中興 is in the chorus as well。條歌後尾咪是 choir 咯。so choir 是我叫人家咧嚟唱到 chorus 咯，白雲山金花，然後你老作啦，即係老作，嗱，這個小英。OK。嘿，真感謝超市啊，榴蓮糖來做我特別嘅邊，甲我人講6點鐘就過嚟點聲個，我 message 你時，我 message 你時我講，你等你 promoter 較應嘅事 ，maybe 明年嚟甲我拍扣，我就。What promoter? Indie artist 無類，你安怎去 promoter？有人愛有人若是愛 sponsor 我做 promoter 啊，感謝你。來找伊。喂，佢 website 手開。Chelsea SIA Singapore Airlines Chelsea.com 幫一位去找伊contact 㗎，即係。我是若是講你。
你不到，我知你不到，就是碰在大紅大林那出開時，幫人開時啊，都未記忘，同埋人講啦，對唔對？又會記誒。特別有啲出名了，你問看伊，你看小，伊有啲出名誒。I mean， 我做安尼坐戲，哈。特別我是感覺到人嘅 connection 是檳城，我感覺到檳城福建嘅 connection。感謝你好我人安尼一點聲來甲我人拍殼，講你寫歌物件，有你冇聽到，你講冇聽到過，特別人未聽。感謝你人。我想要甲你，當我 curious， 我想要甲maybe 我找一個機會，咱 jam session 的時，咱當邊錄一個 episode，甲你講你出來人嘅一個 creative background process， 我 quite interesting of you 的。會使特別我有講聲啊，我係爸甲我係媽真使嘅。特別啦，啲咱咪翕錄音啊，咱咪錄聲啊，咱治療拍會袂記啊嘛。放起來，其實你有嚇，你有成甲你嘅 parents 啊，叫人講故事啊，錄起來哦。我教我嘅，像個伊樣教我孫講話是啊。你頭錄，我有頭錄啊，嚇，無你講出來啊。OK， 我 actually 只要見到我甲你講話，我有只字甲我爸講話是錄起來嘅物件。因為我爸過世本就 unexpected 嘛，所以我 feel 到真要緊咯。但是講有機會落起來，我頂次去講話嘅時候，我講到這是我 favorite episode 邊個嘅，我 favorite episode 嗰時我想到就是我甲我爸甲媽，我特登年對其實我吵我爸甲我媽叫佢實細段落三節，然後我人特啲名稱拍殼時我就落。看落，然後自己是伊人家人每樣頂到細漢時啊，無論做朋友啊、拍拖啊時，你看你物件，所以喺啲時我第暑假 episode 咯，所以我特別這是放出來互人聽啦。我有只點鐘我人講話時，我是落掉嘅，然後我感覺到你要緊咯，你聽到伊個聲。Anyway。不到有機會我講準備是 because 我 sometimes grieving is a very private personal 嘅物件哦，所以我較早時我甲人講 ，OK， 人互我點聲 process 我家己 go through 我家己 grief and 即係物件啦，然後 but when the time is right 是我甲 share 較濟，but 對我人當然講到同步性啊 quite deep 嘅物件，是會 share 同步安尼物件 ，so but in time, I will share more. Take your time,慢慢來。感謝Chelsea， 感謝咱嘅榴蓮糖新名，唔是水甘冰。媽媽就係食阿三辣沙。Inspiration come from 檳城福建。I 知啊，係咪本是有條阿三辣沙嚟啊？嚟阿三辣沙。我嗰時暑假係你巴黎水甘冰。你名梗係有呢？你是巴黎水甘冰，還是干到水甘冰呢？巴黎水甘冰。我是巴黎水甘冰。巴黎水甘冰個鹹啲。鹹啲，對，巴黎水甘冰鹹啲。你當叫人無講鹹啲啊，講鹹料嗰度。啊，無嚇，有嚟頂咁有 ，because 就係啲有人時佢講咩啲，我是啲聽無咩 clear 嚇正嚇，你有你講正，伊蝦米糖都冇係。就是咯。誒。正其實唔是你鹹啲個無成個正喎，啊咩正是鹹啲，買料個是無糖。嚇，但你講，所以我 to be sure， 我就講鹹啲咯，佢哋是第一 specific 咯。淡薄嘅糖，特別你講條糖你都係得滯啊。我講半糖，我講半糖 ，like half the sugar。半糖啊！你問這每隻大 Canada 呢隻，安尼估啊啦 ，OK， 家己咱阮包糖西。你搞嚟啊，好，你搞嚟啊。OK， 感謝阿三辣沙，感謝檳城福建嘅 Clubhouse 上面嗰個觀眾啦，唔知困了未啦？佢哋啲 Clubhouse 不過就觀即係實際嘅集嘅人當邊聽個，阿龍是困起來啦。有哇，我先。有冇個這位嗰隻 topic 㗎咋？嗰個咧就是講
做工嘅故事，趣味故事，你之前就是做 banker 嘅嘛？佢接過一個一個，哇！你要搞幾點？只叫。當佢3點4點後，唔要緊，這是三六三嘅故事，而家伊到 Canada OK， 所以唔要緊。哇！我是講我幾寶愛聽，都特別我未見講愛4點，特別愛4點了。你使那是熟你咪聽咯。嗱，我到啲 YouTube 有啊，你使去 YouTube 幫你聽 live 時聽。對，我未見講，我就掉揸車嘅時候。OK，佢把隻放嘅時間聽。感謝小謝，感謝榴蓮糖，感謝三六三，人希望人巴到個有機會，到啲 maybe 到啲迄個人20年慶祝20年紀念嘅時，人會做隻唱歌啦、鬧作啦、佚佗啦、爽者 OK， 感謝。下禮拜過來都嚟聽無曬 episode， 記起買啊，浪若是買了 sold out 咧 limited edition 是浪家己是本 OK。冇講埋數啊 ，OK， 感謝大家支持，人嘅邊啲福建嘅朋友榴蓮湯買伊嘅新歌一類去朋友會買 special edition 個 ，OK， 拜唔對，等 ，sorry， 我要放嘅牆上放咗呢歌。同你位歌嘅歌對，之類 OK。本來福建你聽講，頂個禮拜 episode 冇看到這邊有但這邊定看定睇伊看第一集正，我現掉錄音時，嘅同啲咯，拜。